హాయ్ బ్యాచ్లర్స్ 2 ఈ టైటిల్ వినగానే కొద్ది సంవత్సరాల క్రితం రిలీజ్ అయ్యి ఒక ట్రెండ్ క్రియేట్ చేసిన బ్యాచ్లర్స్ మూవీ అందరికీ గుర్తుకొస్తుంది మరి ఆ బ్యాచ్లర్స్ మూవీలో నటించిన జకీర్ తన స్వీయ దర్శకత్వంలో ఆయనే హీరోగా నటించారు ఈ బ్యాచ్లర్స్ 2 చిత్రంలో మరి ఈ సినిమా కూడా ఆ బ్యాచ్లర్స్ సినిమాలాగే రిలీజ్ అయిన ఫస్ట్ డే ఫస్ట్ షోనే మంచి టాక్ సంపాదించుకుని సక్సెస్ఫుల్ గా రన్ అవుతోంది మరి ఆ సక్సెస్ ని మనతో పాటు పంచుకోవడానికి హీరో జకీర్ అండ్ హీరోయిన్ తృప్తి మనతో పాటు ఉన్నారు వాళ్ళతో మాట్లాడదాం హలో అండి and first let me congratulate both of you for the success so ela enjoy chestunnaru success ni zakir garu nice already nen bachelor's first part lo I have enjoyed the success it's fine again repeat so Kriti, what about you about me like it's my first movie and have you been to Hyderabad before of course okay quite number of family members live here okay so I know Hyderabad since I'm a child so but it's like working in movies obviously it's pretty different it's my first movie and I'm so damn excited is this your first movie or first telugu movie first movie okay right first project in my life and I'm damn excited about it I've personally seen it and I expect all the youths to just go and watch once at least you'll literally you'll enjoy I mean it's a very kind of fun movie snacky movie time pass good masala mantar so one should just go and have time pass good time right Zakir garu బ్యాచ్లర్స్ 2 అనగానే అందరూ దానికి సీక్వెల్ ఏమో అనుకుంటున్నారు మీరేం చెప్తారు లేదండి ఇట్స్ నథింగ్ రిలేటెడ్ టు దట్ ఫస్ట్ పార్ట్ అయితే కన్సర్న్ లేదండి ఎందుకంటే ఈ కాన్సెప్ట్ అంటే బ్యాచ్లర్స్ వాజ్ సమ్ అదర్ కాన్సెప్ట్ దట్ వాజ్ డైరెక్టెడ్ బై మై ఫస్ట్ ఫిలిం వాజ్ డైరెక్టెడ్ బై మిస్టర్ సనయాద్ రెడ్డి గారు హూ గేవ్ మీ బ్రేక్ ఇన్ తెలుగు ఫిలిం ఇండస్ట్రీ అది దానికి దీనికి సంబంధం అయితే లేదండి ఎక్సెప్ట్ ఫర్ ద టైటిల్ అంటే ఇది జానర్ వేరే అండి ఆ కాన్సెప్ట్ వేరే అది కాలేజ్ బ్యాక్ డ్రాప్ ఇక్కడ ఏంటంటే అండి పీపుల్ ఫోర్ software employees they travel from hyderabad to vizag on road anamata so why is that all enduku travel chestaru asalu enti adi mottham kada run ayyadi dan penne so daniki deeniki sambandham ledandi except for the title and ante okati genre aithe same it's for youth and bachelors and for everyone like comedy film that's all nothing other than title కాలం మీదే పందం వేసి కళ్ళం వేసేదా అనుకోలేని అదలు గడిపే అంచున తాకేదా అండ్ ఈ ప్రాజెక్ట్ ఎలా స్టార్ట్ అయింది అసలు బ్యాచులర్స్ 2 బ్యాచులర్స్ 2 ఎలా స్టార్ట్ అయిందంటే అండి ఇది మన రోడ్ ట్రిప్ అని ఒక ఇంగ్లీష్ ఫిలిం ఉందండి దట్ స్టోరీ రన్స్ ఆన్ రోడ్ అనమాట సో ఐ వాజ్ వెరీ మచ్ ఇన్స్పైర్డ్ బై వాచింగ్ దట్ ఫిలిం ఈ పిక్చర్ని కొంచెం మన నేటివిటీకి తగినట్టు మనం క్రియేట్ చేస్తే ఎలా ఉంటుందని చెప్పేసి ఐ సాట్ ఆన్ దట్ కాన్సెప్ట్ ఫర్ సమ్ 7 to 8 months కూర్చుని దాన్ని మన తెలుగు నేటివిటీకి తగినట్టు ఐ కెప్ట్ ద కాన్సెప్ట్ ఐ కెప్ట్ ఆన్ రైటింగ్ రైటింగ్ అగైన్ టిల్ ఐ వాజ్ సాటిస్ఫైడ్ ఐ కెప్ట్ ఆన్ రైటింగ్ స్క్రాచింగ్ సమ్ టైమ్ సీన్స్ అలా చేసి మన తెలుగు నేటివిటీకి తగినట్టు చేసి ఐ క్రియేటెడ్ దట్ కాన్సెప్ట్ you're from? I'm basically from Delhi, but now I've shifted to Mumbai. Okay. For have you faced any problem with Telugu? Well, a little bit in the beginning, but then later on, as the movie, the project was processed further, and it was like going ahead with the shootings. Then it was fine. Yeah, like then, like movie. Now, I could understand you. Like as I said, I started. What is it you liked in this movie? I like the freedom that every character has it in an own sense like there is no other character been repeated or there is nothing like been repeated in the movie except the main character the main bachelors but the point is like you know every person has their uniqueness in in certain way so I personally like that and I personally like my character as well because I'm the same person as in real as well okay so that resembles a lot so characters ani kuda real life ki daggaraga untayi almost natural ga untayi everybody chustunte ela untayi entandi okay manam ila chestam kada ani cheppesi bachelors youth vallu chesthe ala vaalki anipistundi atuvanti movies eppudaina sare baaga connect avutayi people connect avutayi naturally endukante andi ee characters kuda ee naluguru kuda koncham theta type characters actually frankly cheppalante endukante vaalni nenu sincere ga choobichesi ప్రొద్దున లేచినండి పూజ చేసుకుని అమ్మ నేను కాలేజ్కి ఆఫీస్కి వెళ్ళి బాగా వర్క్ చేసి వచ్చేస్తాను అంటే ఆడియన్స్కి ఏది నచ్చదు వీళ్ళు ప్రొద్దున లేచిన నుంచి అన్ని తేడా పనులు చేస్తూ ఉంటారు సో ఆ కాన్సెప్ట్ బేస్ మీదే వీళ్ళు క్యారెక్టరైజేషన్ కూడా క్రియేట్ చేశాను ఎందుకంటే కొంచెం
ఈ రోజులో ఆడియన్స్ కూడా అట్లాంటి క్యారెక్టర్స్ ప్లస్ అవుతున్నాయి. ఫర్ ఎగ్జాంపుల్ ఏదైనా పీపుల్ ఆర్ ఇన్ఫ్లుయెన్స్డ్ విత్ ఒక ప్లే బాయ్ క్యారెక్టర్స్ కానీ కొంచెం రఫ్ అండ్ టఫ్ ఉంటేనే పీపుల్ విల్ లైక్, డీసెంట్ లైక్ చేయరు. సో నాకు తెలిసేవారికి ఈ మధ్యలో అంతా కొంచెం ఫంకీ గైస్ ఎక్కువ ఉన్నారు యాక్చువల్లీ, ఫ్రాంక్లీ స్పీకింగ్. ఏపీలో కానీ ఎప్పుడు కొంచెం అఫీషియల్ గా ఆ టైప్ తక్కువ నాకు తెలిసేవారు, ఎక్సెప్ట్ జాబ్ లో అయితే తప్పదు అనుకోండి. బయటకు వచ్చినప్పుడు అంతా ఎవ్రీబడి వాంట్స్ టు జస్ట్ ఫ్రీక్ అరౌండ్. సో అట్లాంటి బెస్ట్ క్యారెక్టర్స్ ఇది యాక్చువల్లీ. అండ్ ఈ సినిమాలో మీరు రెండు పడవల మీద కాళ్ళు వేసినట్టు అనిపిస్తుంది, డైరెక్షన్ కూడా మీరే చేశారు. అండ్ డైరెక్షన్ అండ్ యాక్టింగ్ యాజ్ ఎ హీరో, సో ఏం కష్టం అనిపించలేదా మీకు? రిస్క్ చేస్తున్నానని అనిపించలేదా మీకు? రిస్క్ అయితే అనిపించలేదండి, మీరు చెప్పినట్టు రెండు ఫ్రీడమ్ ఎక్కువ ఉండి ఉండొచ్చు. ఫ్రీడమ్ ఏం లేదండి, ఎందుకంటే ఐ హావ్ టు గో అకార్డింగ్ టు ద కాన్సెప్ట్. యాక్చువల్లీ ఇప్పుడు ఇట్స్ ఫోర్ మెయిన్ పీపుల్, అది ఇట్స్ నాట్ ఏ సోలో క్యారెక్టర్ అట్లాంటిది కాదు. ఐ వెంట్ అకార్డింగ్ టు ద కాన్సెప్ట్. ఒకటే ఒక చిన్న ట్రబుల్ ఎక్కడ అనిపిస్తుంది అంటే వెన్ యూర్ డూయింగ్ యాక్టింగ్ అండ్ డైరెక్టింగ్. ఫర్ ఎగ్జాంపుల్ కెమెరా ఇస్ హియర్, లైక్ వి ఆల్ ఆర్, ఇప్పుడు నేను ఉన్నాను ఈ సీన్ లో, మనం ముగ్గురు ఉన్నాం సీన్, ఈ పీపుల్ ఆర్ కో ఆర్టిస్ట్. సో ఆర్డర్ ఇచ్చేటప్పుడు యాక్షన్, సౌండ్, కెమెరా, ఈ యాక్షన్ చెప్పేటప్పుడు ఆఫ్టర్ టెల్లింగ్ యాక్షన్ ఐ యూస్ టు ఆస్క్ ద కో ఆర్టిస్ట్, మీరు డైలాగ్ ఒక 2-3 సెకండ్స్ తర్వాత టేకప్ చేయండి అని చెప్పేసి, సో దట్ ఎడిటింగ్ లో నాకు ప్రాబ్లం కాకుండా. లేదంటే నా యాక్షన్ కూడా లీడ్ లో అది యాక్షన్ కి డైలాగ్స్ కి ఇమీడియట్ గా కొంచెం స్పేస్ ఉన్నట్టు ఐ యూస్ టు ఆస్క్ ఆల్ ద కో ఆర్టిస్ట్ హూమ్ ఆల్ వేర్ జస్ట్ బిసైడ్ మీ ఇన్ దట్ సీన్ టు జస్ట్ స్టార్ట్ ద డైలాగ్ ఆఫ్టర్ మై ఆర్డర్ ఆఫ్ యాక్షన్, తర్వాత ఒక 3-4 సెకండ్స్ తర్వాత స్టార్ట్ చేయమని. అదర్ దెన్ దట్ ఐ నెవర్ ఫేస్డ్ ఎనీ ప్రాబ్లమ్ యాక్చువల్లీ. వెరీ నైస్ డూయింగ్ బోత్ దిస్ సైమల్టేనియస్లీ.